উঠো তে। ইলা ঘুমাইলে অইবো নি? ইটা তো আমার বেটা, এই তুমি নষ্ট করি দিবা। এরে, উঠো। মাতলে তো কইবা দি। উঠো। সকালে যদি বুঝলাম না তোমার। নামাজ নাই, আমারে তো রাখতে পারো তুমি। মাতলে তো কইবা দি। বিয়ান বেলা কিতার লাগি অত কেটকেটি লাগাইছো? কিতা অইছে তোমার? তোমার লাগি তো শান্তি মতো ঘুমাইতে পারতাম না আমি। ঘুমাইতে তোমার কেউ না করের নি? ইলা ঘুমাইলে তো আমার যে বেটাগি আছে তুমি নষ্ট করি দিবা, বুঝছো নি কিতা? যাও, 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 ঘুম, যাও, যাও, মুখ উঠো না। আমার মুখে যে আমার চেহারা দেখতে লাভ অইবো না, যাও। যাও, পাকঘরর চেহারা দেখো, যাও, যাও। দেখো, মাতলে তো কইবা দূর। যাও, আমি আইরাম, যাও তুমি। হ্যালো। হ্যাঁ, আমি মাতলে তো কইবা দূর, বুঝছো নি? হ্যাঁ? কোনো কামিনের বেটাগিরি সবসময় থাকবো, বুঝছো নি? হ্যাঁ, কই পান লইয়া ওটা এনে তুমি দিচ্ছি না। এবার পান আনতে যদি অত সময় লাগে, তো আমি মাতলে তো কইবা দূর, বুঝছো নি? পান না দিলে তো দূর। তুমি আমার কথা কইও না, তে আমার মন কিছু নেই। মনে কর মেয়ে গাইব, আওয়াজে লাগে। বউ আমার সামনে বউ। বউ না, তুমি ধরে যাও। আমার তো একটা বেটাগিরি আছে না, তুমি তো জানো। যার টেকায় করি আমি বেটাগিরি করলাম। পান্তা খাইয়া লাইছো, তো লোক নাই। ঘুমাইতাম কইরা ঠিক আছে, ফ্যান তো আছে, মশারি টাঙ্গাইও না, আমি আবার থাকতে ইচ্ছাই। যাও, মশারি টাঙাইও না। যাও, ঘুমাও, আমি তো ঘুমাইলাম। ও লাকি বেগম, হায় রে আল্লাহ, হায় রে, আমার শামিমের বেটাগিরিটা দেখাইতাম, সব জাগাত দেখাইতাম, তোমারে দেখাইতাম পারি না কেনে। আও তাড়াতাড়ি। কিতা? কিতা? কিতা অইছে? চিল্লাইরা কিতার লাগিয়া? আমি চিল্লাইরাম কিতার লাগি বুঝছো না? তোমার লাগি ইতা কাম কাজ করতে পারতাম না আমি। হায় রে, আমার বেটাগিরিটা খালি আইছো নি, আমার বেটাগিরিটা বুঝো না নি? কিতা করতা? ওই লেখা নামটা গাল্লা না, এত করে আইতে। মাতলে তো কইবা দি। বুঝছো নি? দেখো তাই। এরে, কও। শুনো না। হ্যাঁ, কও, কও। আমি কথা ইয়া কও, তুমি দুটা খায় না, কও। না, কইছিলাম আর কি। হ্যাঁ। বিয়া দিতাম। তুমি কিতা কও? দেখো রাতটা, পায়া খাও কিনা বালা জামাই। তো আরো বেটাগিরি করতে পারলা না। ঠিক আছে। বহুত টাকা তো বেটাগিরি কররা, আরো করবা নে। আর দয়ালে দেখো না, তোমার ছোট শালিরে আমি দয়ালে, দেওয়া যায় কোনো জায়গায়। দয়ালে বেটাগিরি করাইরা আমারে, বস যাও, যাও। দয়ালে বেটাগিরি করাইরা আমারে। বহুত টাকা করি, আর চার টাকা করি। বেটাগিরি তো করা। মাতলে তো কইবা দূর। সুন্দর কথা কইছো। আরে, হাছা কইরা আমি। মাতলে তো কইবা দূর। আমি কোনদিন কিতা মিছা কইনি, হ্যাঁ? আর তো কাম কাজ করে আমার মন ভরি দিছো তুমি, যাও। যাও না, যাও, কাম কাজ করো, যাও, যাও। বেটাগিরি তো দেখছস না, ও দেখবে বেটাগিরি। আমি তো মাতলে কইবে দূর, হ্যাঁ? বুঝবে, বেটাগিরি কারে কয়। ওই যে দুলাভাই। আমি দুলাভাই লইছি। কেন আমি বেশি নেই না, তা জমিনে দি গেলে বলে, আইলে দি গেলে বলে নেই কেন? আর তা তো দুলাভাই, হ্যাঁ। আপনি আগে থেকে অনেক স্মার্ট হয়ে গেছেন। ব্যাপারটা কি? দুলাভাই বেটাগিরি তো তুমি দেখলা সামান্য মাত্র, ওই তো এখন হয় আরো না। ওয়াও, হ্যাঁ, হ্যাঁ। দুলাভাই, আপনার তো অনেক উন্নতি হয়েছে আগে থেকে। দোয়া কইরো দুলাভাইর লাগি, কিন্তু তোমার বইনরে তো বুঝাইতাম পারি না। কিন্তু একটা কথা বলি, সবকিছু কিন্তু আমার বোনের অবদান। হ্যাঁ, আমার বেটাগিরি তো বুঝো না নি। আপনার ভাগ্য ভালো যে আমার বোনের মতো একটা বউ পাইছে। হ্যাঁ, কিন্তু শালি কি কম? কি বলো তুমি? চলো, চলো। আও, আও, আও। আর তোমার দুলাভাই কি চিজ? দুলাভাই, এটা খুব সুন্দর লাগছে। আর এটা প্রচণ্ড ভালো লাগছে। এটা বছরে বোন সাফারত করে, 250 টাকা। আমি বুঝলাম না তোমাকে। এই, দুলাভাই থাকতে কোনো চিন্তা করে না। কই গেলা তুমি? এরে! হ্যাঁ, রাও, দেখো ইয়া, ঢাকার তনে মেহমান লই আইছি। আর কিতা সাফা করে মাত বুঝাই নাই, আর মাইনা সাফা করে মাত। কিতা গো, বুঝলাম না, বিয়ান্তি বেলা তো মজার গান কিতা? তোর মতলব না কিতা? মতলব তো কইবা তুই। গান যদি আমি মৌজ না করি, হ্যাঁ, করতো কে? আমার অভাব কিতার? আমার তো কুনটার অভাব নাই। এ কি মুজদার মানুষ, তাইলে বুঝি কিতার অভাব? কি হইলে জানি আমার আল্লাহ দেশে রাখবাত্তি, বুঝছো নি? খালি মুখ মুনামুনি কইরো না। এরে হুনো, তোমারে বিয়া কইরা আমার ঘরো আনাত অইলো বহুত বড় একটা বেটাগিরি। রাখো তোমার বেটাগিরি, আমি যাইরাম গি। যাও, তুমি যাও, তুমি যাইতায় না নি। যাও, যাও, আমার বেটাগিরি তো ওলা চলবই, চলে। হ্যাঁ, আমি ভালো ছিলাম না। দুলাভাই বাসায় পরে শুনলাম যে ছেলের পেছনে কাউকে বিয়ে দিয়ে দিবে। হ্যাঁ, ছেলে মনে হয় সম্ভাবনা সৌদি থাকে। সৌদি তো নিয়ম তুই জানিসই, মোহরানার সাথে সাথে দিয়ে দেয় অনেক টাকা পয়সা। ওটার জন্য দুলাভাই পাগল হয়ে গেছে। না রে সোনা, আমরা তো পড়াশোনা করছি, এখন বিয়ে করছি না। দেখি দুলাভাইকে ম্যানেজ করা যায় কিনা, নাহলে তো দুলাভাইয়ের কথাই শুনতে হবে। ও, কলেজ খুলবে কবে? আমি ঠিক একদিন আগে চলে আসবো। এই তো, ঠিক আছে। তো ভালো থাক, আমি পরে কথা বলতেছি তোর সাথে। ওকে, বাই। ও রিয়া, আদরের আলী কই গেলায় আমার? হ্যাঁ? আও, আও, দেখি দুলাভাই কান্দাত আও। এটা বড়টা হাত বুঝা লাগবো তো দুলাভাই। ও দেখো, বাড়ি এটা পাইছি। মনে হয় ওটা ওই জিত পারে। চলুক্কা, হ্যাঁ? কিলাই? এটা চলে। বাড়িত কেউ আছইন নি? কেউ আছইন নি বাড়িত? কেউ আছইন নি বাড়িত? আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনারা কে? চিনলাম না তো। আফা, আপনে আমরারে চিনতা নায়, আমরা আপনার বাড়িতেও আইছি। হ্যালো ওয়াদি, মাফি নাকব্যাক। ও মা, আপনারা আমার বাড়িত আইছইন নি? এই হুজুর কে? أختي أنت ما في معلوم أنا. আপনে আমরারে চিনতা না। ই ভাইসাব ছোট থাকতে গেলে সৌদি আরব। আর ও বহুত দিনে আইছইন। ও, তাইন সৌদি আরব নি? তাইন ইতা কিতা মাতইন? তো বুঝলাম না কিচ্ছু। হুনুক্কা আফা, আমার ও ভাইয়ে 40 কিয়ার জাগা রাখছইন আপনার বাড়ির অফিসে। বুঝছো নি আফা, তানর খিয়াল বড় একটা গার্মেন্টস করতা। আপনারার বুঝিনে 40 কিয়ার রাখছইন যেখানো ওখানো। ওই, আমরার ভাইর লগে অনেক সোনা গয়না আছে, কথা বুঝছো নি? তার উপরে আমার তো পালা হোটেল নাই। আমরা এই চাইছিলাম ওলা যদি একটা জিনিস পাই, তে আমরা থাকলাম, ফায়দা তো অইবো একসময়। আমরার ভাইরে আপনার বাড়িত যদি ভাড়া দিতাম না, আমরা আপনার লগে থাকলাম না, আপনার ফায়দা অইবো। মন্দ না, ফায়দা না। ও ভাইয়া, আপনারা যতদিন থাকার ইচ্ছা থাকতে পারবেন আমার বাসাত, সমস্যা নাই। যতটুকু ভালো আছে। أختي أنت كويس واجد. اسكت ما في، يرجع واجد. ছোট দুলাভাই, এদিক দিয়ে নাকি? কেন বলো? আমি আইলাম, আপনি বউক্কা। أنا أحب الشاي، كلام أنت. বইন, বউক্কা, আপনার লগে থুড়া মাত আছে, একটু সময় দরকার। কিতা মাত ভাইসাব? তা ভাইসাবর মাত আছে, জরুরি কিতা মাত, ইটা ভাইসাবে ভালা করি বুঝিয়া কইবা আপনারে। ما اسم ابتسامة؟ ভাইসাবে নু কইরা ব্যাগ, সোনার ব্যাগ কই দিতা আপনে? সোনার ব্যাগ দিতাম, রিয়াল ইগুন থাকউক। আফা, ইখানো 1 লাখ ডলারর সোনার বিস্কুট আছে। অগুনতা নিয়া আপনে আপনার শেয়ারটা তালা মারি রাখউক্কা। বুঝছইন নি? দামি জিনিস অউ। ভাইসাব, আপনারা যতদিন মন ততদিন থাকউক্কা। আমি যত্ন করি আলমারিত রাখলাম। এতদিনে আমার আশা পূরণ হয়েছে। বাংলাদেশি সোনা ইতা কিতার লাগি কিনতায়? আমি তুমারে অত দামি দামি জিনিস দিলাম, সৌদি আরব থাকি লইয়া আইলাম, অতা কিনতায় আছে নি তুমি? ইতা কত ভালা ভালা আছে, অতা কিনতায় তুমি, অতা কিনতে বাংলাদেশি সোনা। ইতা খুলো। আরে সোনা, বাংলাদেশি সোনা ইতা আমার বউয়ে কিনবো। কত দামি দামি সোনা আছে রে। বাংলাদেশি সোনা কিনার দরকার নাই আমার বউ। দামি দামি সোনা কিনতে আমার বউ। তুমি একটু ঘুরো। তুমি চাইও না, তুমি মোবাইল থাকিও, তুমি ভাই চাইও না। তা আমার হেফাজতে আছে গো, চিন্তা করিও না। তুমারে কত সুন্দর সুন্দর সোনা পিন্দাইমু, আমার দামি দামি। এগুলো খুলে দিতাম? খুলিয়া দেখো ভাইজি। চাইলাম। আমার অতদিনের আশা পূরণ হয়েছে, আমার মন মতো এক বউ পাইছি। আমার অনেক দিনের স্বপ্ন ছিল আপনার একটা ঘর পাবো, সেটা আমার অনেক পূর্ণ হয়েছে। তুমি একটু শো, আর আমি ফ্রেশ হইয়া আইরাম। আচ্ছা, তাড়াতাড়ি আসো।